بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وعلى آله وصحبه ومن والاه، أما بعد. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. ކުރިއަށް މިއޮތީ ވަރަށް މާތް މަތިވެރި ބަރަކާތްތެރި ރޭތަކެއް. އެ ރޭތަކުގެ ތެރެއިން ރެއެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ލައްވާފައިވާ ބަރަކާތްތެރި ރޭތަކެއް. މިއަދު އަޅުމެން ބަލާލާނީ ލައިލަތުލް ޤަދްރި ވިލޭރެއަށް ޤަދްރި ވިލޭރޭގެ ނަމުން ނަންދެވިގެންވާ ސަބަބަށް. ދަންނަ ބޭކަލުން ވިދާޅުވަނީ، އެރޭ ޤަދްރި ވިލޭރޭގެ ނަމުން ނަންދެވިގެންވާ ސަބަބަކީ، އެރޭގެ މާތްކަމާ، މަތިވެރިކަމާ، ޝަރަފްވެރިކަމަށްޓަކައި. ޢަރަބި ލަފްޒެއް ޤަދްރަކީ، އެ ލަފްޒުގެ މާނަތަކުގެ ތެރޭގަ ހިމެނޭ މާނަތަކެއް، މާތްކަން، މަތިވެރިކަން، ޝަރަފްވެރިކަމަކީ. ޝައްކެއްވެސް ނެތް، އެރެއަކީ ވަރަށް މާތް މަތިވެރި ރޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ކަލާމްފުޅު ކީރިތި ޤުރުއާން ބާވާލެއްވުމަށް ޚިޔާރު ކުރެއްވީ ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ. އެރެއަކީ އެއީ 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑުވެގެންވާ ރެއެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ލައްވާފަ. އަދި އިޚްލާޞްތެރިކަމާއެކު، ސަވާބާ ދަރުމައެއް އެދިގެން އެރޭ ރޭއަޅުކަމުގަ ހޭދަކޮށްފި މީހަކަށް ކުރެވިފައިވާ އެންމެހާ ކުދި ފާފަތައް ފުއްސަވާދެއްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މިންވަރު ކުރައްވާފަ. އަދި ހަމައެއާއެކު އެރޭގަ ޖިބްރީލްގެފާނާއެކީ ގިނަ ޢަދަދެއްގެ މަލާއިކަތް ބޭކަލުން ބިންމައްޗަށް ފައިބާވަޑައިގަންނަވާނެ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެރޭ ލައްވާފަވަނީ ސަލާމަތްކަމާ އަމާންކަން ލެއްވިގެންވާ ރެއެއްގެ ގޮތުގަ. އެހެން މި ސަބަބުތަކަށްޓަކާ އެރޭ ވެގެން ގޮސްފަ ވަނީ ވަރަށް މާތް މަތިވެރި ޝަރަފްވެރި ރެޔަކަށް. އިމާމުލް ވައްރާޤް ރަޙްމަތުﷲ ޢަލައިހި ވިދާޅުވަނީ، އެރެއަށް ޤަދްރި ވިލޭރޭގެ ނަމުން ނަންދެވުނު ސަބަބަކީ، އެރޭގަ ޤަދަރުވެރި، ޝަރަފްވެރި ފޮތެއް ބާވާލެއްވުނީތީ. އެ ފޮތް ބާވާލެއްވުނީ، އެ ފޮތާގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގަތީ ޤަދަރުވެރި މަލާއިކަތް ބޭކަލެކޭ. އަދި އެ ފޮތް ބާވާލެއްވުނު ނަބިއްޔާއަކީ އެއީ ޝަރަފްވެރި މާތް މަތިވެރި ބޭކަލެކޭ، ޤަދަރުވެރި ބޭކަލެކޭ. އަދި އެ ފޮތް ބާވާލެއްވުނު އުއްމަތަކީ އެއީ ޤަދަރުވެރި މާތް މަތިވެރި އުއްމަތަކަށް ވީތީއޭ އެރެއަށް ޤަދްރު ވިލޭރޭގެ ނަމުން ނަންދެވުނީ. އަނެއްބައި ދަންނަ ބޭކަލުން ޤަދްރި ވިލޭރޭގެ ނަމުން ނަންދެވުނު ސަބަބާ ބެހޭ ގޮތުން ވިދާޅުވަނީ، އެރެއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަންކަން ތަޤްދީރު ކުރައްވާ ރެޔަކަށްވާތީއޭ އެ ނަމުން ނަންދެވުނީ. އަހްލު ސުންނަ ވަލް ޖަމާޢަތުގެ ޢަޤީދާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މި ކާއިނާތާ، މި އުޑުތަކާ ބިންތައް ޚަލްޤު ކުރެއްވުމުގެ 50,000 އަހަރު ކުރިން މި ކާއިނާތުގަ ހިނގާނެ ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ތަޤްދީރުގަ ލިޔުއްވާފަ. ނަމަވެސް، ލައިލަތުލް ޤަދްރި ވިލޭ ރޭގަ ކުރިއަށް އޮތް އަހަރަށް ހިނގާނެ ކަންކަން، އެ ކަންކަމާ ޙަވާލުވެގެން ތިއްބަވާ މަލާއިކަތް ބޭކަލުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގެ ޚަބަރުތައް ދެއްވާނެތެ. މިކަމަށް އިޝާރަ ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫރަތުއް ދުޚާންގެ 4 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަ ވަނީ، فيها يفرق كل أمر حكيم. އެރޭ ކަނޑައެޅިގެންވާ ކޮންމެ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާނެތެ. އެހެންވީމާ، ޢަބްދުﷲ ބުން ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ފަދަ ބޭކަލުން ވިދާޅުވަނީ، އެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައުޙުލް މަޙްފޫޡްގަ ލިޔުއްވާފައިވާ އެކަންކަމުގެ ތެރެއިން ކުރިއަށް އޮތް އަހަރުގަ ހިނގާނެ ކަންކަމުގެ ޚަބަރުތައް އެކަންކަމާ ޙަވާލު ތިއްބަވާ މަލާއިކަތް ބޭކަލުންނަށް އެ ޚަބަރުތައް ދެއްވަވާނެ. މިސާލަކަށް، ރިޒްގާ ޙަވާލުވެ ތިއްބާ މަލާއިކަތް ބޭކަލުންނަށް ކުރިއަށް އޮތް އަހަރުގަ ރިޒްގު ބައްސަވާނެ މިންވަރު ބަޔާންކޮށްދެއްވާނެތެ. ވާރެޔާ ޙަވާލުވެގެން ތިއްބަވާ މަލާއިކަތް ބޭކަލުންނަށް އަންގަވާ އަމުރު ކުރައްވާނެތޭ ކުރިއަށް އޮތް އަހަރުގަ ވާރޭ ވިއްސަވާނެ މިންވަރު. މިފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައުޙުލް މަޙްފޫޡްގަ ލިޔުއްވާފައިވާ ކަންކަމުގެ ތެރެއިން މަލާއިކަތް ބޭކަލުންނާ ޙަވާލުވެގެންވާ މަސްއޫލިއްޔަތެއް އެ ބޭކަލުންނަށް އެކަމުގެ ޚަބަރުތައް އެރޭ ދެއްވަވާ ކަންތައްތައް ތަޤްދީރު ކުރައްވާ، ކަންތައްތައް ތަޤްދީރު ކުރައްވާނެތެ. އެހެންކަމުންނޭ އެރެއަށް އެ ނަމުން ނަންދެވިގެން ވަނީ. އެވެސް ދަންނަ ބޭކަލުންގެ ރައުޔެއް. ތިންވަނަ ސަބަބެއްގެ ގޮތުގަ ދަންނަ ބޭކަލުން ވިދާޅުވަނީ، ޤަދްރުގެ މާނަތަކުގެ ތެރޭގަ ހިމެނޭ މާނައެއް ދަތިވުމަކީ. މި މާނައިގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގެ އާޔަތެއް ގެންނަވާފައިވޭ. އެ އާޔަތުގަ ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ، ومن قدر عليه رزقه فلينفق مما آتاه الله. އެ މީހެއްގެ ރިޒްގު ދަތިކުރައްވާފި މީހާ، ފަހެ އެމީހަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ދެއްވާފައިވާ މުދަލުން ހޭދަކުރާހުށި ކަމެއް. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަދްރު މި ލަފްޒު ގެންނަވާފަ މިވަނީ ދަތި ކުރެއްވުމުގެ މާނާގަ. އެހެންވެ، މި ލަފްޒުގެ މާނަތަކުގެ ތެރޭގަ ހިމެނޭ މާނައެއް ދަތިވުމަކީ. ސޫރަތުލް ޤަދްރުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން ގޮސްފަ ވަނީ، އެރޭގަ ގިނަ އަދަދެއްގެ މަލާއިކަތް ބޭކަލުން ބިންމައްޗަށް ފައިބާވަޑައިގަންނަވާނެކަން. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގެން އޮތީ، އެރޭގަ ބިމުގެ ވެއްޔަށްވުރެ ގިނަ އަދަދަކަށް މަލާއިކަތް ބޭކަލުން ބިންމައްޗަށް ފައިބާވަޑައިގަންނަވާނެކަން. އެހެންކަމުން އެރޭ ވެގެން ދާނީ ބިންމަތި ދަތިވެގެންވާ ރެޔަކަށެވެ. އެހެންކަމުން އެ ސަބަބަށްޓަކައި ޤަދްރި ވިލޭރޭގެ ނަމުން ނަން ދެވިގެން ވަނީ. އެހެންވެ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި އެރެޔަށް ނަން ދެވުނު ސަބަބާ ބެހޭގޮތުން އުއްމަތުގެ ދަންނަ ބޭކަލުން ފާޅުކުރައްވާފައިވާ ޚިޔާލުފުޅުތަކަކީ، ރައުޔުތަކަކީ، އަޅުގަނޑު ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެން އެންމެހާ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް އެ އިލާހުގެ ތަނަވަސް ރަޙްމަތުން ލައިލަތުލް ޤަދްރި ވިލޭރޭ މިންވަރުކޮށްދެއްވުން. އާމީން.